คืนนี้ก่อนนอน อ๊ะอายออกมาส่อง พับดอกบัว เอาไว้ไปไหว้พระ กราบทักทายสบายดี FC ทุกๆท่าน FC ทุกๆคน มาพบมาพ้อกับข้อยเจเว้าลาวก่อนนอนในมื้อนี้ท่านผู้ชม มันเป็นเรื่องราวที่ดีเนาะ ปิดฤดูกาลก็ส่ำบ่ปิดฤดูกาล พ่อลูกคู่บุญ หลังจากปิดวงไปเป็นที่เรียบร้อย ก็ต่างคนต่างมีภาระหน้าที่ บรรดาสมาชิกภายในวงก็พากันกลับบ้านกลับเฮือนกลับซอง แต่ว่าทั้งพ่อลูกคู่บุญเพิ่นก็บ่ได้พักได้ผ่อนได้ ทั้งพ่อก็เกียมเวทอกเวทีที่จะเฮ็ดการประกอบประกวดอีหยัง นางงามของเสียงวิหคอีหยังจักอย่างนี่แหละท่านผู้ชมเนาะ กำลังเกียมกะเกียมเวทอกเวที แต่ว่าทั้งลูกสาวของเพิ่นก็กลายเป็นคนฮู้ผู้ดี สืบสานเฮียนฮู้เอาวัฒนธรรมเนาะ เป็นผู้หญ่าผู้หญิงต้องเฮียนต้องฮู้เอาไว้ ออกมาอยู่กับอ้ายลีโอ พากันไลฟ์สด แล้วก็เฮียนพับดอกหมอกดอกไม้ เฮียนพับดอกบัว เห็นบ่เนาะท่านผู้ชมเนาะ น้องอ๊ะอายกับพ่อจ๋านี่ ที่ว่าเป็นคนที่ว่าค่อนข้างมีระเบียบวินัย ทุกเวลานาทีคือมีความสำคัญ เวลามันหลั่งไหลผ่านไป แต่ว่าทุกวินาทีของพ่อจ๋าและก็ลูกจ๋า มีความสำคัญหลาย เขาบ่ปล่อยเวลาให้เลื่อนผ่านไปธรรมดา เขาต้องเก็บหั้นเก็บนี่ เฮียนฮู้อันนั้น เฮียนฮู้อันนี้ คือเก็บมาใส่มันสมองเอาไว้ อันนี้แหละนิสัยของคนที่จะเป็นหัวหน้าในอนาคต คันถ้ากรณีคนที่เป็นลูกน้องแม่น นิสัยของคนเป็นลูกน้อง พักก็คือพัก บ่เฮ็ดหยัง พักก็คือพัก ไปเลาะไปหลิ้น เวลาเฮ็ดเวียกก็เฮ็ดเวียก เวลาพักก็พัก มื้อเฮ็ดเวียก รอคอยแต่มื้ออยากพัก แต่กลับกลายผู้เป็นหัวหน้า ผู้เป็นเจ้าของกิจการ จะมีแนวคิดที่แตกต่างกันได๋ บ่อยากให้มีมื้อพัก เจ้าของกิจการนะ บ่อยากให้มีมื้อพักเลย เพราะทุกเวลาเป็นเงินเป็นคำ อยากให้มันเฮ็ดเวียกตลอด อยากให้มีเวียกมีงานตลอด บ่ต้องไปพัก คันพักเฮาก็คือบ่ได้เงิน นิสัยพ่อลูกคู่นี้คือกันอ้อยต้อย แล้วมื้อนี้ข้อยก็หยิบยกเอาคลิปวิดีโอตัวหนึ่งจากอ้ายลีโอ เพิ่นได้ไลฟ์สด แล้วมีน้องอ๊ะอายไปนั่งร่วมเฟรมกัน อ้ายก็สอนน้องพับดอกบัวเอาไว้ไหว้พงไหว้พระ ท่านผู้ชม แล้วก็มีทั้งเอื้อยๆ อ้ายๆ ทั้งทีมงานของเสียงวิหค ก็พร้อมที่จะสอนน้องอ๊ะอาย เพราะน้องอ๊ะอายเป็นผู้หญิง เฮียนฮู้สิ่งเหล่านี้ไว้ มันก็บ่เสียหายอิหยัง อยากให้เห็นความฮักความแพงจากคลิปวิดีโอนี้ ต้องขออนุญาตจากเต้าลีโอเด้อ ขออนุญาตเอาคลิปเจ้ามาลงแหน่จักหน่อยหนึ่ง เพื่อให้บรรดา FC แฟนคลับเขามาเบิ่งคลิปนี้ ให้ได้เห็นการเคลื่อนไหวของเต้าลีโอ แล้วก็น้องอ๊ะอาย ว่าค่ำคืนนี้เขาพากันเฮ็ดอิหยัง ไปเบิ่งแล้วจึงมาพ้อกันในช่วงต่อไป จังซี้ แล้วก็มาจังซี้ ใช่ มันครบแล้วเก่าๆ บ่นี่ เกินสิเนาะ เอ้ย จะว่าเฒ่าปานนี้จั่งค่อยมา จักแล้วมายังดอก ขึ้นไป บ่ไว้กินฮอด อ้าว ว่าสิซอยเหลือไว้ มันไม่เด้ง แต่มีดบ่เข้า โอ้ยแม่ เออีว่าสิซอยเนื้อไว้ถ่า แต่มีดบ่เข้าว่าซั่น ผู้ใดอา เออี เอากินไปต้อนรวด แชร์แล้วค่ะ ตัวนี่ สิบ่ได้แหนเอาเป็นซีนหมดติ พรุ่งนี้อายขึ้นเวทีไหมคะ ขึ้นเวทีไหมพรุ่งนี้ มันหยังละบาดนี้ ขึ้นครับ ขึ้นไปมอบรางวัล พาน้องเฮ็ดหยังละบาดนี้ มีขวัญใจอ๊ะอายไหมนี่ ไม่รู้ เออ พาน้องเฮ็ดหยังบาดนี้ เอากะสิว่าเห็นจังซี่ เอาเขาคือพับออก เอาพับเป็นมัดเลยน่ะ เฮ้ยพี่ พับใส่มัดเลยน่ะนะ นี่เดี๋ยว นายเนาะ พี่นายเฮ็ดหยังนั่นลูก เจ้าจ้ะ ฮะ เฮ็ดเป็นอยู่บ่ เฮ็ดบ่เป็นปานใด แต่ก็อยากเฮ็ด โอ้ อยากเฮ็ด มาพับดอกบัวถวายปู่ หัดไว้บัดนี้งานบ้านงานแม่เรือนสี นั่นแม่สีเรือนต่อไป เดี๋ยวพ่อสิหัด เดี๋ยวพ่อสิหัดอันเฮ็ดบายศรีให้ โอ้ย เพิ่นน่ะว่า แต่พับดอกบัวก็จริง เห็นบ่ทุกคนเนาะ คันทุกคนคิดว่าการที่พักวงแล้วน้องอายก็ต้องได้พัก ไปเลาะลิ้นเฮ็ดหั่นเฮ็ดนี่ แต่ว่าน้องอายบ่เลยเด้ น้องอายบ่เลย มีโอกาสเฮียน น้องอายจะต้องเฮียนเอา มีโอกาสฮู้ หยิบดึงเข้ามันมาอยู่ในมันสมอง เพราะโอกาสเวลาแบบนี้มันบ่มีมาตลอด อันนี้เขาจึงว่าคำโบราณว่าอยู่ในสภาพแวดล้อมที่ดีก็ดี ตกหมู่แฮ้งเป็นแฮ้ง ตกหมู่กาเป็นกา ตกอยู่หม่องที่เขาพาทำมาหากิน เจ้าก็สิฮู้จักทำมาหากิน ตกอยู่บนคนพาลก็พาไปหาคนพาล พาไปหาเรื่อง ไปอยู่นำนักเลง เจ้าก็กลายเป็นนักเลง อยู่นำพ่อค้าชาวขาย เจ้าก็จะกลายเป็นพ่อค้าชาวขาย อยู่นำคนที่พาเฮ็ดพาทำ เจ้าก็จะกลายได้ความรู้นิสัยพาเฮ็ดพาทำ คือดังน้องอายไลฟ์สดกับอ้ายเต้าลีโอในมื้อนี้นี่แหละ ท่านผู้ชม ข้อยเห็นแล้วข้อยก็ โอ้ เด็กหญิงคนนี้นอกจากจะมีความมุ่งมั่นในการฮ้องการรำ ในการทำมาหากิน เลี้ยงชีพ เลี้ยงครอบเลี้ยงครัว พอแต่มีเวลาว่างน้องก็จะหากิจกรรมทำร่วมกับบรรดาอ้ายๆ เอื้อยๆ เอา ถึงแม้นว่าสิ่งเหล่านี้มันก็บ่เกี่ยวข้องกับหมอลำดอก มันบ่สามารถไปเสริมให้หมอลำ การร้องการรำของน้องอายโด่งดังขึ้นดอก แต่ว่าสิ่งเหล่านี้ ถ้ามันมีกิจกรรมเฮ็ดแล้ว น้องก็จะห่างหาย ห่างไกลจากสิ่งเสพติด ห่างไกลจากสิ่งบ่ดี ดีกว่าจะปล่อยเวลามันพักฤดูกาลแล้วกลับไปอยู่เฮือนอยู่ซานนำย่านำพี่นำน้อง เซ็งต่อเซ็งก็ไปติดหมู่ติดพรรคติดพวกเกเรเอนังลิ้นแล่นลิ้นตามกลางบ้านกลางอันนั้นไป ถนนหนทางไป มันก็จะเป็นสิ่งที่บ่ดีบ่งาม เด็กน้อยอายุส่ำนี้นี่มันเฮียนฮู้ไว เพราะฉะนั้นละการที่น้องอายมาเฮ็ดแบบนี้นี่มันเป็นผลดีที่สุด เป็นผลดีที่สุด มื้อนี้อาจจะไปลิ้นนำอ้ายผู้นี้ มื้อนี้อาจจะไปลิ้นนำอ้ายผู้นั้น มีสิ่งใดก็พากันเอาออกมาบอกสอน และน้องอายก็พร้อมที่จะเฮียนฮู้ ได้ยินว่ามื้ออื่นเช้านี้ ผู้ใดจะสอนเฮ็ดอีหยังก็เอาดอกเข็มดอกเขิมอีหยังมาเฮ็ดหยังก็กลายเป็นตลกขบขันไป ท่านผู้ชมเนาะ บ่เคยเห็นมุมมองแบบนี้ของน้องอาย นี่แหละ สมาชิกของเสียงวิหก เขาจึงเอิ้นว่าอยู่กันแบบพี่แบบน้อง บ่มีหัวหน้า บ่มีลูกน้อง อยู่กันแบบเครือญาติ เฮาก็จะได้เห็นมุมมองแบบความฮักความแพง บ่มีแบ่งแยกชนชั้นกัน อยู่ในแวดวงการหมอลำทุกมื้อนี้มันหายาก หาไสบ่มีนอกจากเสียงวิหกเนาะ ค่ำคืนนี้ก็ขอฝากฝังเอาการเคลื่อนไหวของน้องอาย เอาไว้เพียงส่ำนี้ ฝากทุกคนกดไลค์กดแชร์กดติดตามให้แน่ เพื่อจะบ่พลาดในคลิปต่อไป ที่สำคัญอย่ากดข้ามโฆษณา พบกันใหม่ในคลิปหน้า ขอกล่าวคำว่าสบายดี